আপনারে কি কেউ মারছে উঠছে? আমারে মারছে হয়তো। আপনারে কি কেউ মারছে উঠছে? আমারে মারছে হয়তো। আতো ফুলাইয়া থুইয়া গেছে। আতো লাল দাগ, কালা অই গেছে। কেউ মারছেন? কে বা কারা মারছে চিনেন? চিনি আমি। হ্যাঁ? চিনি। চিনইন? কে মারছে আপনারে? আমি মারছে। ছেলে মারছে নি? ছেলে মারছে না, ওই যে মারছে। আসসালামু আলাইকুম। এই মহিলা পীরের বাজার, 4 নং কাজিমপাড়া ইউনিয়ন, পীরের বাজার, সিলেট সদরে। আজকে 3 দিন থেকে রাত্রের বেলা, রাতের আধারে কে বা কারা ওই মহিলাকে এখানে ফালাইয়া গেছে। মানে মহিলাকে আমরা জিজ্ঞাসা করলাম, মহিলা বলে রুনিগাঁও, ওনার বাড়ি বড়ইকান্দি। মানে বড়ইকান্দি তো রুনিগাঁও, আমরা গাঁও চিনি না, বড়ইকান্দি এলাকা অনেক বড়। কেউ যদি ওনার কেউ সন্ধান পান, কেউ আত্মীয় স্বজন থাকেন, এই পীরের বাজার আপনারা খোঁজ খবর নেবেন। ওনার ফ্যামিলি ফালাইয়া গেছে বা ছেলে সন্তান ফালাইয়া গেছে, এরকম? ও না, ওই বলে ওনার ফ্যামিলি ফালাইয়া গেছে। উনি বলতেছে। উনি বলতেছে। আপনার ছেলের নাম কিতা? আনোয়ারুল ইসলাম। আনোয়ারুল ইসলাম। হয়। আপনার হাজবেন্ড আছেন, স্বামী আছেন? আছেন। আছেন, নাম কিতা? নাম এবাদুর রহমান। জি? এবাদুর রহমান। এবাদুর রহমান। কোন বাড়ি, কোনানো? বাড়ি অইল, গ্রামের নাম অইল গিয়া, ভদ্র মহিলা, চেয়ারম্যান ওদুদ মিয়া, ওদুদ মিয়ার আন্ডারে। মহিলাটা তো আজকে 3 দিন থাকি দেখরাম, ওখানো মানে খাওয়া দাওয়া নাই, খালি কান্নাকাটি কররা। আমরা জিজ্ঞাসা করলাম, জিজ্ঞাসা করার কইলা তান বাড়ি বড়ইকান্দিত, বুঝছেন? রুনিগাঁও। এখন আর কিচ্ছু কইতা পারইন না, কান্দাকাটি কররা যে তান ছেলেরা আনিয়া ফালাইয়া গেছে। তান ছেলের নাম আবার কিতা কইছলা? তান ছেলের নাম আনোয়ার হোসেন। আনোয়ার হোসেন, ছেলের নাম আনোয়ার হোসেন। কইতা পাররা, খুব কান্নাকাটি কররা, বাড়িত যাইতা করিয়া। তান শরীরও দেখাইরা যে আতো দাগ আছে, তানরে মারছইন, মারিয়া আনিয়া অনো ফালাইয়া গেছে। বাড়ি অইল, গ্রামের নাম অইল গিয়া, ভদ্র মহিলা, চেয়ারম্যান ওদুদ মিয়া, ওদুদ মিয়ার